欢迎大家出席2021至2022年度香港辩论超级联赛第七轮嘅赛事。咁今日嘅辩题系现今香港中学对学生实施法禁不合时宜，由正方圣马可中学对反方协恩中学。咁现在为大家介绍双方嘅辩员。首先，正方圣马可中学主辩洪晓俊同学，正方一副梁卓明同学。正方二副麦卓贤同学，同埋正方结辩林思桥同学。现在到反方协恩中学，正方主辩林可欣同学，反方一副黄爱瑶同学，反方二副陈欣彤同学，同埋反方嘅结辩周月心同学。咁现在咧，为大家介绍三位评判，佢哋分别系玛利诺修院学校中学部中文辩论队教练张欣彤小姐，崇真书院粤语辩论队总顾问罗思华老师，同埋香港教育大学粤语辩论队队员潘选欣小姐。咁如果三位评判唔介意嘅话咧，都可以开启镜头嘅，唔该晒。咁今场嘅比赛咧就分为主辩、台上发问、一副、二副、台下发问同埋结辩等六个环节。咁台上辩员嘅发言时间为4、3、3、4，每位台上辩员发言时间前结束前30秒咧就有一叮嘅提示，叮。而时间到就有两叮提示。叮叮，而过时15秒就有三叮提示，叮叮叮。咁届时本人咧将会打断辩员嘅发言，并且提醒咧评判扣分嘅。咁详细嘅赛规早前已经颁布俾各个参赛学校。咁想问下双方嘅主辩对于赛规有冇任何嘅疑问？咁如果冇嘅话咧，比赛就会正式开始嘅。咁现在咧，先请正方同学嘅主辩发言。咁你有4分钟嘅发言时间，如果你准备好咧，可以向镜头示意。试麦试麦，请问听下清唔清楚？清晰嘅。可以，丁主席、评判在各位，大家好。根据台湾教育部定义，不合时宜指不合时势需求，而学校实施法禁是指以硬性规定禁止学生维持某种发型，例如中华基督教会基湾小学爱蝶湾禁止女性头发过肩，喇沙书院禁止学生电发染发，可丰中学禁止使用发胶，男同学亦不可以留长头发。但法禁之所以出现，完全是因为旧时社会对外观存在黑板印象，以外貌判断一个人的性别、能力和品行。然而现今社会变得多元开放，包容小众，大众对发型的接纳度越来越高，发型根本反映不到一个人的品德和能力，法禁背后的价值和多元开放的社会不匹配。有见及此，香港兆基创意书院早在创校初期已经废除法禁，容许学生染发、留长发。日本东京都亦在今年4月取消法禁。其实不止社会观念进步紧，学校定位都一样。波士顿学院教育系教授希罗指出，过去教育的定位是为社会提供生产力，但今时今日的教育是为社会重塑正确的价值。浅白啲咁讲，学校定位唔系要教导学生接纳职场潜规则，而系要洞悉社会上嘅错误观念，继而尽早纠正。有方反证辩题就要交代以下两点：一、法禁本质上系咪合乎社会价值观；二、学校推行法禁系咪合乎现代教育嘅需要。我方论点有二：第一，加剧性别定型。男仔一定要短头发，女仔就长短发都得。学校的法禁完全是性别定型，盲目要求同学要有特定的性别形象，
只要同學的髮型不符合性別期望，學校就要禁止，學生亦要受到差別待遇。例如今年天水圍循道衛理中學學生黃永熙純粹因為頭髮長就被罰停課，只可以在醫療室用熒幕上堂。但這種做法還是否合時宜呢？社會一早就已經摒棄性別定型。2020年終審法院判決書都指出，沒有證據證明香港社會上認為男性是短髮而女性就可以長短髮。繼續實施髮禁和反對性別定型的社會觀念背道而馳，亦是不合時宜。第二，以造型標籤學生。實施法禁美其名是培養學生的紀律，令他們專注學業。然而，髮型和學生的品行及學習能力根本沒有關係。一個學生不會因為他電了髮導致品行變壞、成績變差。台灣教育部指出，解除法禁後根本沒有影響學生的品德和學業。台灣中學生權利促進會會長賴建憲亦批評，法禁的存在是透過外在髮型標籤學生的內在，定奪學生的品行和學習能力。現今社會提倡平等，不再以一個人的造型來斷定他的為人，社會上亦不乏專業人士和名人電髮、染髮。例如大律師劉偉聰留長髮又染啡，但不會有人因為他的髮型而質疑他的法律專業。又例如國際關係學者沈旭輝染金橙青頭髮過眉，但都不會有人以他髮型來斷定他的能力。可見髮禁背後以造型斷定學生的價值不符現今社會思想。最後，若然有方覺得法禁合時宜，是否真的認為以造型標籤學生的一種黑板思維適合現今社會呢？多謝各位。正方主辯發言時間為3分58秒，無超時，無需扣分。現在到反方的主辯，你有4分鐘的時間準備好開響鏡頭示意。試麥，請問聽得清不清楚？清晰的，可以。丁主席，評判有方同學在座的大家好。就簡單概括有方的發言，今天有方只是將法禁縮窄成為部分的法禁，就跟我們說這些法禁是違背了我們社會的價值，試圖混淆視聽。先看清楚辯題，今天所說的法禁是儀容規範的一種，泛指任何形式對髮型的規限，包括不染髮、扎辮、頭髮不可以遮眼等等，都屬於辯題討論範圍。而不合時宜形容的就是違背大多數人的價值觀，社會大眾都不支持甚至認為應該廢除的事物。因此今天有方作為正方，就必須要論證單凡是觸及法禁的任何行為，社會普遍都不支持、不接納，才可以成立辯題。相反，我方只需要论证社会对实施法禁抱持不反对的态度就可以。今日我方衡量辩题准则在于现今社会是否接受法禁，以及法禁能否因应社会价值转变而作出调整。因此，今日我方反对辩题原因有二：第一，法禁有其需要性。在现今社会，不同的身份角色都会伴随着各种仪容上的规范，而法禁就是其中最常见的一种。例如在航空业的服务员都需要扎发髻来保持整齐统一的形象，一来是警察、纪律部队都需要将头发修剪整齐，发色保持自然，乃至是教师都不可以染鲜艳的发色来保持庄重的榜样，以及建立作为学同埋建立作为老师的威严。同样的道理套用在学生身上亦是如此。学生正处于求学时期，以法禁要求整齐发型、头发不可以遮眼、扎辫等等，都是为了防止学生过分注重外表而花费过多时间打扮，本末倒置。甚至根据首都高学传媒联盟调查指出，有过半成的学生都有仪容上互相攀比的心态。正正可以见到中学生正处于青春期这种成长阶段，同辈之间的比较和追随心理比我们想象之中更加普遍。而法禁对仪容上这种统一的标准，就能够对学生一视同仁，防止学生在学校这个理应是读书的地方盲目追随潮流，贪慕外在打扮，令学生能够真正专注学习。除此之外，学生更加同时象征着学校的形象，而统一发圈的颜色、不可以染发等等，都有助建立学生整齐纯朴的仪容，维护学校声誉。可见法禁在社会各处极为普遍，而
而學校法金更是能夠因應學生的本分和學校形象設立界限，切合現今香港大眾對學生的印象。第二，法金有其修訂空間。自古以來，法禁一直存在。由於前古代封建思想認為身體髮膚受諸父母，所以不可以剪頭髮。到後來清朝因為滿族當權而要剃髮留辮，最後的最後出現了民國，西方文化流入，變成了男人剪短頭髮。可見因應社會的轉變、思想和價值觀的進化，法禁亦會有所修訂以迎合新的時代。而正因為上述所講，因為形象、身份、場合等等的因素，法禁在社會各處仍然有其需要性，所以從來都不會完全廢除法禁，而是適當地對其作出調整。正如今天有關同我們所講黃同學的例子，有關都認為可以讓黃同學留有長頭髮，用以消除性別歧視的這個觀念。但另一方面，黃同學也都需要遵從扎辮、不可以染髮等等的法禁，令學生獲一種有正常學術的外表。而在這種情況之下，法禁依然存在，發揮著保持儀容整潔、維持學校形象的作用，但同時也都能夠進行修訂，迎合大眾價值觀而作出改變。可見法禁會隨著時代變遷、思想改變而有所修訂，能夠符合社會主流意見，不存在不合時宜。綜上，在學校實施法禁能夠符合需要性和社會意見的兩個條件，故此辯題理應得成立。多謝各位。丁丁，反方主辯的發言時間為四分鐘，無超時，無需扣分。咁接住落嚟咧，系台上发问嘅环节，先由正方派出为台上辩员向反方主辩提问，发问时间为一分钟，之后反方主辩会有一分钟准备，再有一分钟时间回答。咁请双方留意，发问、准备同埋回答嘅时间咧都一样，喺限时前15秒会有一丁提示，丁，时间到咧就两丁提示，丁丁。咁接住咧，就到反方派出一位台上辩员向正方主辩提问。咁请评判咧留意一下填写分数嘅顺序。反方分子第一格依发言次序咧系回答嘅分数，第二格先系发问嘅分数。咁现在有请正方派出一位台上辩员去发问，你有一分钟嘅发问时间，准备好去向镜头示意。试麦试麦，想问听得清唔清楚？清楚嘅，可以。丁主席、评判在座各位，大家好。有方话法禁嘅存在系为咗可以维护校风、保护学生形象同令学生专心读书。如果取消法禁之后，校风就会变差嘅话，但我方见到香港兆基创意书院喺废除咗法禁之后，社会都冇人话佢哋系学生咧系坏学生，话佢哋唔读书，反而系赞佢废除法禁系开明嘅做法，反而可以改善得到校风嘅时候，想问有方，若然废除法禁，校风必然会变差，学生形象必然会系差，又唔专心读书嘅话，咁香港兆基创意书院喺废除法禁之后，校风变差咗喺边度？佢哋学生又系咪唔专心读书咧？多谢各位。咁现在反方嘅主辩有一分钟嘅准备时间，开始计时。丁。丁，丁丁，时间已到。咁现在咧，有请反方主辩去回答。咁你有一分钟嘅作答时间，准备好去向镜头示意。可以。丁。
在座各位大家好，今日有方问咧，点解兆基书院社会系冇声音话佢哋校风变差咗？但然而有方要清楚嘅系，而家社会大众见到嘅普遍学生依然系好似我哋咁样扎住辫、染冇染头发，系留有黑色嘅头发，甚至乎其他仪容嘅限制都依然存在啊嘛。既然社会大众佢能够见到嘅大部分学生都依然保持住呢种仪容外表嘅时候，自然就冇声音啦。就系因为正正大部分嘅学生都依然存有呢一种发禁喺度啊嘛。如果调翻转啦，今日全港嘅学生全部都染到一头金毛，又或者系披头散发咁样翻学，到底呢个仲系咪一个良好嘅风气咧？社会大众系咪依然会冇意见咧？我方就觉得，如果社会大众见到普遍学生都留有咁样嘅形象嘅时候，自然就会有反弹嘅声音出现嘅时候，所以有方就要论证啦。到底净系一间学校能够代表到全体嘅学生咧？多谢各位。咁现在就轮到反方去提问，咁请反方派出一位台上辩员去发问，你有一分钟嘅时间，准备好去向镜头示意。可以。丁。在座各位大家好，今日友方咧就执着于男仔唔可以留长头发嘅呢啲发禁咧，系有违性别平等嘅呢啲价值。你建议友方所讲嘅呢啲部分例子，点解唔可以透过修订嚟改善先？就例如系前立法会议员梁国雄之前都因为男囚犯唔可以留长头发嘅发禁而申诉到法院处理，最后亦都被判胜诉，被判呢个发禁系违反咗性别歧视条例，再甚至取消埋相关嘅发禁。所以啦，当普遍嘅发禁依然有其需要性嚟到配合学校长及学生身份形象的时候，请友方同我解释，为什么明明可以透过修订来改善的个别例子，需要连累到任何法禁都不可以做，才能够解决你方的疑虑呢？多谢各位。那现在正方的主辩就有一分钟准备时间，开始计时。丁。丁。丁丁，时间已到。咁现在咧就请正方嘅主辩去回答，你有一分钟嘅作答时间。如果你准备好，可以向镜头示意。是咪，请问睇下清唔清楚？清晰嘅。可以。丁。在座各位大家好，今日有方同学问啦，既然可以透过个别修订就可以解决到性别定型嘅问题，点解要废除所有嘅？点解就可以解决咗长短发嘅问题？点解要废除其他嘅发禁咧？但首先喺我方立场底下咧，其实唔单止系男学生留长头发呢样嘢要废除，更加嘅系头发过眉啦、染发啊、电发呢啲发禁都一样要废除，因为社会唔会觉得呢一啲发型就系等于一啲不良风气，对佢有偏见咯。例如啦，国际关系学者沈旭辉同埋传媒人冯志正啊，佢都将个头咧染成金色。沈旭辉咧甚至系头发过眉啦，铲埋青咁样。咁有冇香港人因为佢染咗一个金色嘅头发就话佢人品差咧？系咪喺有方眼中染金色就会比黑色纯良啲咧？唔系噶嘛，所以社会上根本就冇认为染发啊、电发啊呢啲嘢就等于系人品差嘅时候，发禁违背咗社会思想系不合时宜。多谢各位。咁台上发问嘅环节结束，而家有请正方第一副辩发言，你有三分钟嘅发言时间，准备好去向镜头示意。
试麦，试麦，请问听得清唔清楚？系清晰嘅。咁你有三分钟时间。可以。丁。主席、评判、在座各位大家好。第一点，有方觉得咧罚禁有需要性，因为可以维持学生形象。所以阿马弟咧，你就觉得啊，社会唔会接受染发、头发过美。但系社会会唔会因为一个人染发、头发过美，就断定一个人嘅能力同埋人品咧？嗱，好简单。香港作家邓小华咧，佢都将个头染成红色，佢甚至电发。咁有冇因为佢电发染发，香港人就话佢冇能力写文先？甚至咧就系啦，圣士提反女子中学嘅校长咧，佢都染咗啡色头发嘅。有冇家长会因为佢留啡色头发而质疑佢唔专业啊？甚至咧就系台上发问同我哋讲啦，国际关系学者沈一辉染金色、铲青，甚至头发过眉，有冇人因为佢嘅发型而话佢不学无术、人品差先？所以就系你根本论证唔到点一个人，因社会会因为一个人嘅发型而睇低佢。甚至咧就系啦，有方尝试论证社会嘅主流意见，佢话佢讲咩咧？佢就系觉得啊，社会对警察嘅标准，佢攞呢个嚟论证。但有方唔明白点解社会对警察嘅标准同社会对学生嘅标准会一致先？可见就系啦，有方根本证明唔到普遍嘅市民系抗拒染发、电发，甚至系长头发。其次就系啦，第二点，究竟容许染发、电发等等背后有啲咩问题咧？今日有方觉得啊，会令到有两个问题嘅。第一点，佢觉得咧会令到学生有个攀比心态，会令到佢哋荒废学业，会令到佢哋分心。但系首先就系啦，按照你嘅逻辑，学生咧有攀比心态就要实施一个罚禁嘅话，咁书包其实大家都可以比较边个靓啲嘅啦，系咪要书包禁止某一类书包先？甚至就系啦，你原子笔啊，都学生有攀比心态都可以比较边个靓啲噶，咁系咪有原子笔禁止某一类原子笔？所有嘢统一先系最好咧。甚至咧就系啦，我方见到2005年台湾废除罚禁。2018年首爾廢除法禁，係咪呢啲學生佢最尾都係學習嘅時候分心，令到佢成績下滑先？所以有方根本論證唔到法禁同埋攀比心態、學生分心之間必然關係。其次，第二個問題咧，佢就係覺得啊，就會令到咧學生唔純學，就會令到學校形象變差啦。但我方唔明白，究竟一個人啊頭髮過眉、染髮同佢純唔純學之間嘅必然關係喺邊度先？有方係咪覺得啊一個人佢頭髮過眉？佢就係純樸啲，佢就係好啲。另一個就係差啲。另一個人佢冇頭髮過眉咧，佢就品格好高尚，就必然係最純樸嗰個啊。所以有方今日根本論證唔到，究竟一個髮型同一個學生人品同一個學生純樸之間必然關係喺邊度？個必要性仲喺邊度？邊一仲係不合時咧？最後嘅就係你講到底就係覺得啊，學生形象同社會主流意見一致。所以按照你嘅邏輯，如果有朝一日社會退步，真係有班人覺得金頭髮就係黑社會。长头发就是黑衣，你咁中意迎合社会主流意见，学校又咪又要教学生金毛就是坏人，长发就是黑衣咧？所以合时嘅教育观念唔系逼学生接受大众中意嘅，呢个30年前纯化教育先至会咁做。21世纪嘅教育应该要教学生明辨是非，有方反证辩题就要交代，除咗社会主流意见唔接受之外，点解染发系有问题？多谢各位。正方第一副辩发言时间为3分08秒，无涉嫌，无需扣分。现在到反方的第一副辩，你有3分钟发言时间，准备好去向镜头示意。准备好。定。主席、评判、有方同学，在座各位大家好。听完正方两位同学的发言，不难发现他们赞成辩题的原因，原来就只是基于觉得学生的形象不会被发型影响，所以学生就应该在发型方面可以任意妄为。以下请我逐一举出有方同学的谬误啦。首先，今天有方同学其实是回应不到我方主辩提出过的职业上的例子。其实有方今天对于警察啊，我们空姐啊方面都是论证不到，甚至就是不断咁举出一些城中名人的例子，就去讲到话呢一啲嘅城中名人一样是染到金头发都冇问题。你请有方同学你检视一下自己的例子先啦。呢一啲嘅城中名人他们的身份是乜嘢啊？佢哋全部都是一些社会已经系成为一个社会贤达，而不是一个学生。学生的身份应该是在学校入面，而他们的身份就是要去为他们的学校去建立一个良好的形象。因此，而且有方同學今天又不斷講到兆基書院，我想問有方同學，如果兆基書院是這麼好的話，為什麼現在不是全間學校、全香港的每一間學校全部都已經禁止了染髮呢？有方同學今天其實在混淆視聽，指出說髮禁是沒有任何必要性，
但其實只是有方今日諗得過於表面啫。我想問有方同學啦，你眼前有兩間學校，佢哋學生一個就頭髮儀容整潔，一個就將個頭髮染到七彩咁嘅顏色。其實正常人係咪都會覺得儀容整潔嘅學生就讀學校校風更好呢？再嚟啦，有方同學今日不斷咁同我哋講到話髮禁係會引致等等性別歧視啊，或者係標籤等等嘅問題。但我方唔明白點解有方唔可以俾一個空間呢一啲嘅問題去受到改善？法律本身都有規定唔可以有同性婚姻，咁按照有方邏輯，係咪即係有方覺得法律都係不合時宜，所以索性要取消法律呢？所以其實有方今日根本就只係喺度為反而反，不斷咁樣講到而家我哋嘅法，而家我哋嘅法禁或者我哋啲人唔會再留意學生嘅髮型。但其實實際上，我哋今日見到嘅係髮型，其實係我哋嘅外表，其實就係對我哋其他人點樣去睇我哋一間學校嘅形象。其實仲有各位，有方同學嘅立場就係高舉住自由嘅旗幟，企喺道德高地上面嘗試塑造一個但凡係有限制都係叫做有違自由，或者叫做會令到我哋其他人去標籤我哋。然而我方今日主面都提出過，如果冇咗髮禁，學生任意妄為，一個就披頭散髮，一個電大波浪卷，一個現熒光綠咁樣翻學。咁到底咁樣仲稱唔稱得上係一個用嚟俾人學習嘅校園，定係已經淪為毫無紀律、俾學生爭嫌鬥麗嘅地方呢？有方有冇諗過，當冇咗法禁，學生其實只會追求更多所謂嘅自由？今日有方舉咗咗原子筆嘅例子，但我想問有方同學啦，即係其他校外嘅人會唔會因為一支原子筆，然後就覺得呢一間學校嘅校風唔好先？因為其實我哋睇一個人，我哋係睇佢嘅髮型啊嘛，所以其實到頭嚟我哋校服又冇，我哋化妝又得嘅時候，呢個係咪有方主張嘅社會主流價值呢？其實法禁存在嘅意義就係在於去配合同埋尊重各個場合同埋對象。當一個法官原來可以踢住拖鞋、染住頭髮上庭，嚴重違背佢莊重嘅形象嘅時候，唔通有方就覺得咁樣冇問題，啲人唔會覺得香港嘅法律已經冇曬莊嚴咩？所以請有方同學今日唔好再無限放大自由，真正審視法禁對於社會普羅大眾嘅需要，唔好再舉埋一啲社會嚴格嘅例子，不可類比，落地比較點解學校完全唔需要法禁？多謝各位。反方第一副辯發言時間為3分06秒，無超時，無需扣分。現在到正方第二副辯，你有3分鐘發言時間，準備好可以向鏡頭示意。是麥，想問聽得清唔清楚？清晰嘅，可以。丁主席、評判在座各位大家好。其實今日有方咧一副出咗嚟打咗個稻草人，佢話我方咧係因為注重自由，所以咧就要取消法禁，覺得法禁不合時宜。但錯，我方今日從來咧都唔係為咗，唔係話因為要俾學生自由，唔係要俾學生百分百嘅自由，而係講緊你一個人嘅髮型去定論佢嘅品行，去定論佢嘅能力呢個觀念係錯誤，係學校唔應該教俾學生嘛。所以今日其實我方一副不斷問你噶，點解嗰人電髮染髮等於佢人品差咧？其實有方都答唔出噶，反映其實有方都論證唔到一個人嘅髮型係唔能夠去定論一個人。只不過咧，佢只係不斷喺度話啊唔係，咁社會一向都有啲咁樣嘅規則噶啦，空姐都係咁做啦。所以總之社會點樣諗咧，我就點樣教。唔好問點解染髮係飛仔，電髮咧就係等於唔整齊啦。總之就係唔做得啦。但有方你呢一種唔俾學生去思考，唔俾學生去發問，單純叫啲學生麻木咁去跟從社會潛規則嘅純化式教育，係咪真係符合21世紀而家講求批判性思考嘅教育方式咧？所以今日我方睇辩题咧，系睇社会接唔接受到。所以有方今日睇辩题咧，系睇社会接唔接受到。而我方系点啊？系睇学校行呢个法禁背后嘅价值，仲系咪符合而家社会需要嘅一个教育理念啊嘛？所以有方今日问我方咧，系咪同性恋等等咧法律而家唔容许咧，又要取消？我方答你，我方反而想问翻你啦。同性恋可能而家社会上都有啲人唔接受，系咪社会又要同啲学生讲同性恋就系错先？所以今日有方其實都否認唔到學校嘅教育理念應該要同學生灌輸啲正確嘅價值觀，先係符合而家21世紀最新而家需要嘅教育理念啊！甚至今日就算我方切入你嘅立場，去睇社會接唔接受到都好，有方今日點樣論證社會唔接社會堅持有法禁咧？佢舉咩例子咧？警察、空姐，大家我方唔明白啦，點解警察、空姐就等同於社會上大部分人係咁樣諗先？我方反而想問翻你，公務員有冇限制？有冇進行法禁？究竟律师有没有法禁存在呢？有方今日单行两个行业就去论证社会是这样，究竟是不是一个合理的论证手段呢？甚至今日我方其实一步一步出了沈旭辉、邓小华等等的例子，去论证社会上是不存在一种以法人定论他人的价值的。只不过呢，有方就说了，
唔係咁嘅話咧，可能佢哋係一班社會上嘅有身份嘅人士啊嘛，所以佢咪有得揀咯。所以今日有方向學生灌輸緊嘅係咩觀念呢？就係、是、哦，總之你有社會地位咧，就有得選擇；但咧你冇社會地位咧，就唔可以選擇，冇得揀噶。原來喺髮型呢一件事上咧，都有分階級嘅。喺有方立場底下，究竟呢一種嘅觀念係咪有方你今日想教導俾學生嘅嘢咧？甚至就算睇翻有方好著重嘅維護形象方面啦，今日我方舉出兆基創香港兆基創意書院，其實咧就算廢除髮禁之後，學校形象冇變差，學生咧都係一樣咁專心上堂，一樣都係冇攀比心態。有方其實通通都否認唔到噶，所以今日有方其實立場底下咧，佢都論證唔到點解一個人一個學校冇實施法禁就等同於校風會變差，學生會唔專心咯。所以反而係，所以今日有方論點嘅講法唔緊要，法禁咧可以修訂，所以就係合乎時宜。但問題就係、是、今日修訂完改完之後，呢、這個觀念始終都係錯啊嘛，都係不合時宜啊嘛。多謝各位。正方第二附辩的发言时间为三分零四秒，无超时，无需扣分。现在呢到反方第二附辩，你有三分钟发言时间，准备好开向镜头示意。可以。定。主席、评判、友方同学在座各位大家好，听完友方今日三个辩位，我只系想送翻三副眼镜俾友方同学。第一咧就系、是、近视眼镜啦。今日友方同学由头到尾都觉得，友方觉得咧呢啲社会嘅意见同合时宜咧系冇关系嘅，因为友方今日觉得咧法禁咧系咪合时宜，其实唔需要跟住社会嘅意见，纯粹系觉得呢个人会唔会有尽学生嘅本分，甚至乎友方其实从来都冇质疑过。因此今日我想问友方同学啦，究竟合时宜对你嘅定义嚟讲系乜嘢先？今日我哋见到嘅就系、是、社会大众普遍都觉得。學生是要有學生的形象嘛，因此今天有分同由頭到尾只是跟我們講兆基書院的時候，今天我們見到的就是普遍大眾的學校都是有這個法禁的存在嘛，因此有分同接下來需要跟我們論證的就是究竟社會普流的大眾有什麼意見是會有很大的反對聲音，認為法禁是不應該存在的呢？那再來今天有分同需要的就是一個，其實我想送兩個有關眼鏡的字給有方同學，就是眼鏡，因為今天有方同學呢看不清學生的本分，仍然堅持說呢就是原來這些法禁不會影響他的內在形象。當然但是今天我們看到的就是有兩個學生站在你面前，一個人呢就會披頭散髮染曬頭髮這樣，但是另外一個人呢就是一個整潔整齊的學生啦，咁其實邊一個係有好啲嘅形象，相信大家都心中有數。而當我翻今日一副問遊方同學啦，究竟如果所有學生都係冇髮禁嘅，個入頭髮都染到五顏六色，仲有冇學生形象？其實遊方同學唔敢回應㗎。嗱，因此其實我哋今日見到嘅就係允許學生選擇自己嘅髮型，其實換嚟嘅就係學生可以翻學扮靚啲、好睇啲。但其實遊方從來都冇考慮過呢一個係咪一個學生真正需要嘅事，定係反而會造成同輩比較，甚至乎過分注重外表。遊方同學冇考慮過，因此其實有分同學由頭到尾真係同我哋講，唔係職業，例如律師啊、法官啊、空姐等咧，其實佢哋都可以染髮，點解學生唔可以？但今日有分同學搞唔清楚嘅就係、是，究竟中學生同大人呢啲有職業，其實係有啲咩分別先？今日我哋見到大人嗰啲已經成曬年啦，因此今日見到即使我哋冇法禁，佢哋可能係都要為自己嘅行為作出負責。但今日我哋見到中學生淨係13至17歲嘅學生嘅時候，佢哋思想未成熟，固然有更多嘅限制，因為我哋要佢清楚，其實學生係有專心讀書呢一個本分啊嘛。因此我哋今日見到，即使一個法官係染咗頭髮，但其實佢仍然要一個端莊嘅一個模樣去出席呢一個法庭啊嘛，點解就係因為佢要尊重呢個場合，而學生就係因為要呢一個嘅頭髮先至可以尊重場合，其實都係同一樣嘅道理。可見今日有分同學咧，其實係冇睇清楚過學生嘅真正嘅需要係啲乜嘢啦。啊，最後咧，其實今日有分同學咧需要嘅係一個有色眼鏡，因為有分同學不斷無視，其實法禁係有修訂嘅可能性啦。因為今日見到嘅就係、是，其實有分同學覺得有啲法禁咧係可能係不合時宜，因為有分同學覺得那一種的法禁是對於學生是一些性別定型等等，其實今天見到的就是法禁其實是由始至終都是可以改變的嘛，因此其實今天有分同學主辯一出來跟我們說法禁是有性別定型，其實以後就沒有再回應過的了，因此其實有分同學已經明白了，其實法禁根本就是部分法禁才有性別歧視，不是所有，因此這一點我先收收割。多謝各位。反方第二附辩发言时间为三分零八秒，无超时，无需扣分。现在进入台下发问环节，双方各有两轮发问，请正方派出一位台下辩员发问，请辩员开启镜头并且试麦。试麦，请问听唔听得清楚？
是听得清晰的，那你有一分钟发问时间，那你准备好可以向我示意。可以。叮。在座各位大家好，我方说法禁会导致性别定型，有方主辩说容许天水围长度中学和同学留长头发，换言之有方都认同现时学校禁止男仔留长头发不合时宜，但有方对不合时宜的标准就在社会看。咁假如社會都覺得男性唔可以留長頭髮，有方又係咪要重新禁止黃同學留長頭髮呢？如果有方唔禁止，就做唔到你標準所講嘅滿足社會期望，你係咪自相矛盾呢？多謝各位。咁反方現在有一分鐘嘅準備時間，開始計時。叮。叮。叮叮，准备时间结束。而家有请反方派出一位辩员回答，你有一分钟的作答时间，准备好可以向镜头示意。可以。叮。在座各位大家好，有方出到嚟就冤枉我方立场啦，话今日可以修订咧就等于不合时宜。其实今日有方同学唔明白边系所指嘅系正在实施紧嘅法禁制度，而唔系正在实施紧嘅法禁制度，而系去实施法禁呢一个行为有冇问题。而今日我哋见到法禁本质就可以因社会而改变，可以因时制宜啊嘛。因为以前社会都系唔俾我哋去剪头发啊，要剃发留边咁样啦。其实而家我哋都唔会有呢啲嘅事发生噶嘛。因此其实我哋见到嘅就系法禁系可以调整啦，但系佢从来都唔会喺社会上面消失。所以可见其实我哋今日仍然系跟随社会嘅大流嘅大流嗰、那个方向而去转变呢一个法禁啦，但从来都唔会去取消法禁呢一个嘅規則喺度，所以反而係有方要解釋翻俾我方聽，係咪所有嘅法禁都會受到社會嘅影響，並且全部都無法改變，否則我方得正。多謝各位。咁現在到反方派出一位台下辯員發問，請辯員開啟鏡頭並且試麥。可以。叮。不好意思，好像有少少窒，会不会你可能再试一试咪？主席、评判、有方同学、在座大家好，其实有方同学咧就话系唔可否定嘅否认。不好意思，试咪，喺呢边听到有少少窒。想問一下，啱啱係咪到其他即係對賽雙方同埋評判都有呢個嘅問題？聽唔清楚啊，唔好意思。咁可能你哋再試一試麥先，咁再聽一下清唔清晰啊？不好意思，可能网络有少少问题，我哋转过另一个 WiFi 睇下可唔可以？好啊，好啊，唔该晒。
冇啊。少，唔好意思，我哋而家连咗另一个网络，唔知会唔会好少少？而家会清晰咗，系啦。咁可能麻烦台下同学就试一试麦先。咁我哋会再开始计时。试麦，而家听清唔清楚？系清晰嘅。咁你有一分钟时间发问啦。咁你准备好就可以向我示意。好。叮。主席、评判在座各位，大家好。有位同学一直话系唔可以用一个人发型去定断佢嘅能力同埋品格，但有方同學其實我方並不反映髮型是不可以標籤一個人的，但髮型是的的確確是會影響到學生的日常生活和學業，所以我方今天根本不是定型的人，而社會真的需要這些規範。另外我們都明白校服是不可以斷定一個學生的品質，但這樣有方的邏輯，是不是所有學校都需要取消所有制服和校服的制度，將身邊所有校規和有限制的東西剷除呢？到各位。那現在正方有一分鐘的準備時間，開始計時。叮。叮。叮叮，准备时间结束。而家有请正方派出一位辩员去回答。你有一分钟作答时间，准备好去向镜头示意。試麥，想問聽清唔清楚？得嘅，可以。丁主席、評判在座各位，大家好。有方問我方咧，係咪校服制度啊？係咪所有嘅校規都要取消？但今日我方唔明白啦。你校服制度之所以要著校服，係可以增加學生嘅歸屬感啊。你之所以有校規，都因為有其他額外嘅好處嘛。但不如你答翻我啦，究竟法禁背後帶嚟嘅額外好處係乜嘢先？有方話原來就係擔心咧會影響學生學習，所以咧為咗學生嘅學習咧就要有法禁存在啦。但今日其實我方咧好早已經舉出咗香港兆基創意書院嘅例子，去論證咧取消咗法禁之後咧，其實學生咧都依然可以專心學習，校風都唔會變差嘅。有方咧其實佢一副嘅答法係咩咧？就係話因為咁如果佢咁好嘅話，咁點解其他學校唔照住做，唔跟住取消啊？所以今日有方支撐自己論點嘅論據就係咩咧？就係、是、因為好多學校都係咁行，所以咧。法禁就是合乎事啦，有方有咪循環論證咧？多謝各位。咁現在到正方派出第二位嘅台下辯員再發問啦。咁請辯員開啟鏡頭並且試麥。試麥。聽得清晰嘅，咁你一分鐘發問時間，準備好去向鏡頭示意。試麥。聽得清晰的。好。那準備好可以向我示意。可以。叮。在座各位大家好，雙方的分別是有方看不合時宜是看社會大眾的觀點，但我方看不合時宜是看法禁背後的教育理念是否符合時代需要。有方覺得學校必須要和社會價值一致，那如果香港社會倒退，覺得男仔要剷光頭，女人不可以短髮，有方是否要學校盲從收緊法禁呢？明知是錯的價值都要跟，這種就是30年前的純法教育，完全違背了21世紀的學校定位，即是要重塑社會的正確價值。那請問有方延續過時的純法教育，為什麼又合時宜呢？多謝各位。咁現在咧，反方有一分鐘準備時間，開始計時。叮。
定。叮叮，准备时间结束。而家有请反方派出一位辩员作答，你有一分钟作答时间，准备好开向镜头示意。可以。叮。在座各位大家好，今日友方话咧，我方对于不合时嘅定义咧系唔正确、唔啱噶啦。然而今日友方同我哋讲佢方嘅定义系啲咩咧？佢方认为系要配合现代时代嘅价值，配合呢个社会正确嘅观念。然而我方就唔明白啦，到底呢啲社会观念系点样走出嚟嘅咧？咪就系社会一个共同嘅意识，一个共同嘅意见咯。今日我方所讲嘅咪就系社会一个主流嘅意见，一个社会主流嘅价值咯。正如系林同学而家有好多网上面嘅回响，大家都认同林同学系应该有呢个权利留有长头发。咁按照友方逻辑，我哋系任何事都要违背住呢个社会意见，违背住社会嘅价值。嘅时候，咁你方系咪认为应该要保留佢系一定要剪短头发啊？所以可见有方嘅逻辑，有方嘅呢一个互相矛盾嘅地方，根本上就唔到去。再嚟，刚才另一位台上嘅辩员就话咧，问法禁到底有咩实际嘅影响？而我方所讲啦，系咪个个学生染晒金毛啊，卷晒大波浪卷啊，就系、是、一个好嘅现象嘅时候，有方避而不谈，即系请有方论证啦，到底冇咗法禁之后，对于学生嘅影响？得好多嘅各位。咁现在咧，到反方派出。台下辩员作第二条台下反问，咁请辩员开启镜头，并且试麦。试麦，试麦，请问听得清唔清楚？系清晰嘅。可以。定。主席、评判、有方同学以及在座各位大家好，其实有方同学你哋都好脱节噶，又唔上网，只喺度讲黄同学。但系有方，其实你哋有冇留意到近期出现咗一个同黄同学佢差唔多情况嘅男同学？其实佢学校都有提出一个调解嘅方案，俾佢留翻长头发，但系条件就系要需要佢扎头发，保持整洁嘅仪容，咁就可以令到佢正常上堂。咁其實而家學校亦都已經作出咗讓步啦，但只係佢哋未達成共識。咁當我哋而家有解決方法，可以修訂法禁嘅時候，你方所講嘅性別歧視問題已經係唔存在。咁係咪就可以做到你方所講嘅包容呢？多謝各位。而家正方有一分鐘嘅準備時間，開始計時。定。定。叮叮，准备时间结束。而家请正方派出一位辩员作答，你有一分钟作答时间，准备好开向镜头示意。是麦是麦，请问听唔听得清楚？清晰嘅。啊，可以。丁。主席、评判、在座各位大家好，有方问啦，啊，其实间学校咧已经让咗步，俾嗰位同学咧留长头发，点解仲唔系已经解决咗性别定型嘅问题咧？但系好简单，嗰间学校咧只系个别容许一个同学留长头发啫，佢从来冇公。公开容许过所有同学留长头发，所以问题系咩啊？就冇解决过背后更加大嘅性别定型问题咯。因为间学校仍然抱住男性一定要短头发嘅观念，我方唔明白性别问题嘅
性別定型的問題邊度解決咗啦？其次就係啦，啱啱有方搭台上發問好奇怪，佢講到我方任何嘢咧都要違背社會嘅主流意見嘅。但係想問有方啦，社會嘅主流意見幾時係覺得啊應該以一個人嘅樣貌去斷定一個人嘅品格、斷定一個人能力先？所以你根本冇論證過，而家社會嘅主流意見咧，就等於係要以貌取人。甚至就係啦，你講到話啊，因為沈旭輝、鄧小華呢啲已經係成功人士啦，所以染金帽等等都冇問題。但問題我方見到其實沈旭輝喺大學時代嘅時候咧，佢已經染緊金帽啦。咁我想問，係咪喺嗰陣時啲人都話佢啊人品差？多謝各位。台下嘅發問環節結束，咁而家咧就到結辯嘅準備時間。雙方結辯咧各有一分鐘，有一分鐘嘅時間作準備。咁現在會開始計時。叮。定。叮叮，准备时间结束。而家先请反方嘅结辩去作结。你有四分钟发言时间，准备好去向镜头示意。可以。定。主席、评判在座各位，大家好！嚟到比赛嘅尾声，我哋不妨重新审视一下友方嘅立场。首先，今日友方对不合时宜呢个字系有错误嘅理解噶，同埋友方今日亦都系自相矛盾。今日友方话，不合时宜嘅定义应该就系要睇教育嘅观念，但系教育嘅观念系点样定噶？就系要跟随社会嘅风向啊嘛，即系社会上面有共同嘅价值观先会咁样定出嚟一个教育观念啊嘛。咁今日我方同你讲话要跟随社会风向，但系友方提出质疑，其实友方只不过系质疑紧自身嘅定义。第二，友方今日又同我哋讲话会发禁会标签内在啦，但系同品行或者学习都冇一啲关系噶。但其实友方全场都冇点样论证过发禁点解冇用，只不过好口号化咁话根本唔会影响到学习啊。友方今日不停同我哋举一啲法官嘅例子啊，就话佢染头发都冇人质疑啊。但系想请问友方同学，香港而家究竟有几多个法官系咁先？今日大众对法官嘅印象都系严肃庄重噶嘛？如果今日喺法庭一个连只眼都见唔到又染住荧光绿头发嘅法官嚟审讯，系咪都冇问题咧？呢样嘢先至系正正违背紧社会嘅主流价值噶嘛？因为我方提出嘅一啲例子，友方都冇反驳噶，即系例如老师一啲嘅发禁啦，又或者所有学生染晒咗金色头发，系咪又真系冇问题咧？其实友方都冇反驳噶，因为友方都知道，即系透过一啲外在嘅人对你嘅嘅判斷就係透過儀容去判斷噶嘛，佢同你都未有交談嘅時候，佢只不過可以透過你嘅外貌去判斷你一個點樣嘅人嘅時候，咁呢啲咪就係有需要發禁有需要性咯。例如喺大學面試嘅時候，你哋都要衣著整齊先會可以獲得一個好嘅印象噶嘛。所以我方唔明白點解一個披頭散髮將個頭染到五顏六色嘅人，一個學生會比一個正正常常嘅學生印象更加好咧？學生嘅本分係學習，今日俾學生選擇發言分散注意力。不是作為學生的本分，點解唔係影響呢？今日取消法禁冇實際必要的時候，只是為了令到學生可以翻學班咧，根本就冇審視到學生真正的需求，到頭嚟都只不過是本末倒置。再嚟啦，今日友方一開頭同我哋講話會有性別定型同埋性別定型的問題，因為社會越嚟越開放，所以就法禁就係規限咗男女的髮型啊。但去到最後一副、二副，甚至台下都唔夠膽再提啦。可見友方其實都唔反對法禁本身。只不過係執著性別平等的問題，友方亦都知道，其實因為呢些問題可以修訂，所以呢些問題根本就不存在的時候，但係友方同我同事針對其他不可以染髮、燙髮等等嘅規限，友方都冇論證過點解不合時宜噶，只不過係驚會有標籤嘅呢個問題啫嘛。可見其實友方都明白，髮禁的確能夠維持學生嘅形象，保持整潔，亦都唔反對呢些規限存在的必要性。可見友方其實承認我方利處噶。
我方已經提出過，作為正方，有方需要論證實施罰金呢個行為不合時宜，就必須要解釋所有嘅罰金，包括唔染頭髮、要用一樣顏色嘅橡筋、要扎辮等等呢啲規範都有問題，同樣違背社會價值。但今日有方未能夠論證，社會上大多數人都反對，因此我方得證。今日有方最擔心嘅標籤問題都講唔過去嘅時候，對於我方講罰金嘅重要性又冇辦法質疑，可見罰金絕對唔係不合時宜噶。在座各位，當有方一直宣揚自由有幾重要嘅時候，其實我方都明白又會想要自由噶。但係更加重要嘅係有方口中講嘅嗰種絕對自由，又係咪真係符合學生嘅獨特需要呢？其實好多時限制自由未必代表係差，好似學校有校規、社會法規呢啲嘢，同樣都係為咗維持應有嘅秩序而出現。所以自由唔係無限先係最好，反而應該要衡量多方面，作出合適嘅規範。否則唔通為咗自由，我哋就要放棄所有嘅法規咩？即係幾多社會大亂，同呢個先係有方同學所講嘅合時宜咩？而當今日要討論法金係咪合時宜，就唔應該好似有方咁只講自由，而係應該要以學生嘅獨特性作討論。本方係要好讀書嘅學生，同時代表住學校。正正呢啲限制並唔係乜嘢唔合理嘅事，只要適當規範，就能夠令到佢哋好好學習。因此法金絕對合時宜。多謝各位。上方結辯發言時間為4分10秒，無超時，無需扣分。現在到正方主辯去作結辯去作總結。咁你有4分鐘嘅發言時間，準備好可以向鏡頭示意。善威，想請問聽得清唔清楚？清晰嘅，可以。丁，主席、評判在座各位，大家好。有方結辯又打稻草人啦，佢話我方而家係追求緊自由，但原來我方全場都冇講過係追求緊一個自由，所以有方唔好再屈我方立場啦。其實有方今日對於不合時嘅理解咧，就一個，就係同社會主流觀念唔一致嘅咧，就係等同於不合時宜。但今日罰禁的對象是學生，所以我們應該要討論的是罰禁背後的教育理念是否合時宜。有方說要有社會共識，所以如果假設社會真的這麼不幸的話，社會倒退到認為男仔一定要平頭，所以在有方你的立場底下，是否又要重新收緊罰禁，所有男仔都要平頭呢？其實有方一直都是避而不談的，所以有方都知道學校是不可以跟從社會一個錯誤的觀念，這件事是不合時宜。其次，有方你論證的社會主流意見，即是舉出了兩個行業，就是航空業和警察，以及大部分學校都有罰禁。但為什麼大部分學校都有罰禁就等同於這個教育觀念是合時宜，就等同於這個是社會的主流意見呢？再看有方兩個教育理念，有方說教育觀念就是要跟從社會價值，所以罰禁是合時宜。但我方一副都問了你了，社會價值何時是以貌取人呢？何時是性別定人呢？所以有方你都論證不到社會支持法禁背後的價值是正確。還有有方覺得社會一些主流意見不接納某一些的髮型，例如是染髮和電髮，所以學校都不應該容許，即是說學校的定位是要去純化學生，逼他們接受社會的潛規則。就算這些潛規則是錯的都好，學校都要照單全收。但这种纯化教育一早就已经是不合时宜了。30年前的老师会觉得调皮的学生是一个坏学生，不守校规的就要打手板。但去到30年后的今日，纯化教育已经不再存在了。所以比起纯化教育，学校更加重要要做的就是去洞悉社会上面各种错误的价值，在学生成长阶段中就要去纠正他们。这个才是今时今日学校的责任。其次，其实如果社会有要求，学校就要配合的话，咁10个老板入面有9个觉得女性有男性嘅打扮系光怪陆离，中意打扮嘅男性就系阴阳怪气嘅话，咁有方你系咪又要学校教翻一模一样嘅观念，再收紧规则去打压学生呢？如果你唔会咁做嘅话，咁点解你又要学校去配合老板嘅价值观呢？其次啦，再睇第二个教育理念，有方话而家社会咧系。
有方話而家咧係有好多人都唔認同電法同埋演法，如果唔認同嘅話咧，學生都唔可以剪，因為唔夠整潔，唔夠樸素。但係點解老師染頭髮又係得體，但學生染頭髮咧就會變成咗唔得體咧？有方全場都冇解釋過到底染先色頭髮有乜嘢錯嘅喎，背後係咪代表咗咩錯誤嘅價值同埋風氣咧？有方你全部都講唔出，你就話只要有人唔認同某一種髮型，學生就唔可以剪。之後我方舉了社會上面不同公眾人物的例子，就例如你口中所講大律師劉偉聰都有留長頭髮，學者沈旭輝頭髮都是過眉的，甚至傳媒人馮志正都有挑染過金髮，但社會有沒有人公開講過是因為他們的髮型，所以說他們不專業先？當沒有人這樣質疑過他們的專業的時候，那為什麼我們對於專業人士和學生會是兩套標準呢？甚至其實有方話有社會身份的人就可以選擇他們以什麼髮型示人，但學生沒有一個社會地位，所以就沒得選。所以原來有方你的立場在髮型這件事上是有分階級，是不是有方你想教給學生的東西就是以階級去決定他們的髮型呢？所以其實有方你今天只是論證這個標準一直都是存在，但沒有論證過這個標準的正當性，就是不斷逼學生去接受一些不正當的規矩，麻木地純化他們，為什麼做一個合時的教育理念呢？多謝各位。正方結辯的發言時間為4分06秒，無超時，無需扣分。那比賽就告一段落，那本人將與評判稍作聯絡處理一下分子的問題，但為了把握時間，我們都會在三位評判填妥分子之後去逐一邀請為今場比賽給一些評語的，那請可能對賽雙方都在原位那裡等候一陣，還有提提評判最佳辯論員是需要額外的評分，每位評判先選出三位表現較佳的辯員，再分別給予分數，最佳位得30，次佳位得20分，而餘下一位就得10分。咁如果咧評判咧係填妥咗分子咧，咁可以喺 WhatsApp 又或者係chat room 嗰度去告知翻我嘅，唔該曬。
咁或者我哋先请罗思华老师去为今场嘅比赛做一啲评语，唔该晒。系，大家好，系。咁呢场系一场非常精彩嘅比赛啦。其实真系，我谂个分数差别系好细好细嘅。系啊，咁啊，因为其实两边咧都系各有佢一啲即系做得好嘅地方，但系都有一啲问题系出现咗嘅，咁都系几明显。咁我先讲讲即系正方啦。咁其实正方咧今日其实都系一个好正路嘅打法嘅。咁最主要就系去质疑翻，就系话而家其实基本上好多社会入边嘅人士啦，其实佢哋都可以染发，或者系佢哋都系即系留长头发，但系咧都社会都冇质疑过佢哋嘅能力系去到边度。咁呢个系一个即系好正路嘅打法啦。咁我其實開頭聽嘅時候，我覺得正方其實喺個結構啊各方面其實都即係做得好好嚇。咁尤其是都俾好多例子啦，亦都係解釋過，用台灣例子解釋過，就係基本上嗰個嘅髮型同佢能力同埋佢嘅品行嗰啲咧，基本上冇乜關係。咁呢樣嘢係佢做得好嘅地方。咁但係即係我覺得比較可惜嘅一樣嘢就係，你去到後場嘅時候咧，當即係反方有啲嘅回應俾咗你嘅，例如話，即係講嗰啲警察啊，同埋學生啊嗰啲咧，當佢講出嚟嘅時候，其實冇作一個好清楚嘅解釋，就係話點解學生係會同呢啲人係唔同咯，係嘛？即係點解學生就係可以擁有一個自由，佢自己揀自己嘅髮型，以至即係嗰啲即係紀律部隊啊、航空公司嗰啲人咧，就係要去，就係冇得揀，係一定要跟一個嘅規矩。即係你應該要解釋一下佢哋，就例如話，即係可能喺個工作嘅性質上面啦，係嘛？即係其實實際上，如果你警察咧個髮型係即係個個都金毛嘅，係嘛？咁又或者佢哋個個咧都即係留長頭髮，咁對佢哋嘅執行、佢哋嘅工作係咪會有一個問題咧？啊，即係會唔會有唔方便嘅情況咧？咁呢樣嘢其實都係可以係正方提出，即係佢哋點解要嗰啲學啲人係鏟青頭、鏟青咧？其實係有原因嘅。即係唔係話冇原因底下佢係叫佢咁做？而事實上你睇翻，就算警察嚟講咧，有一啲部門就例如話 CID 嗰啲咧，其實佢哋都可以染金毛，係啊，甚或是即係留長頭髮都係 OK 嘅。咁所以其實我哋睇到一樣嘢，可能警方佢哋執法佢哋係有一啲嘅職務上佢係有咁嘅規限，但係有啲部門其實佢冇咁嘅規限。咁呢啲其實正方都係可以加以利用啦。即係去反駁翻話，其實反方嗰啲嘅理據其實係唔合理咯。係啊，咁另外一樣嘢，我去到後場嘅時候，覺得正方比較大嘅問題咧，就係你喺嗰個邏輯上面咧，其實你哋咧就係開頭我聽嘅時候，其實我都會覺得你哋其實係兩邊都想要嘅，即係話咧即係你舉沈旭輝嗰啲例子啊，或你話其實社會公眾而家都冇質疑啦，係嘛？即係好多人都認同咗，其實沈旭輝咁染頭髮冇問題。咁但係去到後邊嘅時候，你哋其實另外一個 point 就係講話，即係嗰個教育嗰樣嘢，就係話唔好以主流為你哋，即係到底判斷到底係咪應該去，即係呢樣嘢係係咪合時咧？學校應唔應該去教咧？即係呢樣嘢其實我俾我感覺就係去到後場嘅時候，我就開始有啲亂啦。即係你哋嗰邊其實係覺得社會大眾嗰個主流觀念緊唔緊要咧？即係呢樣嘢其實係到後場嘅時候困擾我啊。咁幸好其實你哋喺一啲反駁啊各方面其實做得唔錯。咁可能喺個內容分上面你哋唔係話輸蝕好多，但係去到後場嘅時候，你都明顯到其實你啲分數係喺度跌緊。咁呢樣嘢我真係希望即係正方都留意啊。即係你到底你立場清晰啲咯。即係到底你係想要邊樣嘢咧？即係你可以論證話其實學校教嘢唔一定要跟大眾。而唔跟大眾教，其實有陣時反而先合時，係咪啊？因為你如果界定咗一樣嘢合時，就係講緊你呢樣應唔應該啊嘛，應唔應該啊嘛，係啊，即係你可以你哋嗰邊嘅人立場大概咁啦，即係咪應該要咁樣咧？即係如果成個社會可能都係即係充滿咗歧視嘅，有人好似清泉咁走出嚟嘅，咁其實佢反而可以質疑，即係嗰道清泉先至係即係。合時宜喎，即係先符合呢個社會嘅需要喎，係嘛？應該要摒棄一啲嘅偏見啊，咁樣。即係，但係呢樣嘢你要堅持到底咯。即係你由頭到尾可能都係呢個立場，我就覺得會好少少。但係你去到中間嘅時候，
就俾我感觉好似你两边都想要有，咁但系就反而我乱咗啦，就到底你嗰边嘅情况点啊？而且你俾咗隔篱讲啊，即系俾咗啲嘢俾隔篱讲啊，即系你譬如你同你睇沈福辉佢哋到底嗰啲系唔系即系社会质疑佢？咁你有睇大众嘅声音噶喎，系嘛？咁你咪啱咯，即系隔篱嗰度咪执住嚟讲咯，系嘛？即系系啊，我哋而家应该要睇大众到底点嘅认同嘅情况，即系细路情况系点？系嘛？咁咪俾咗隔篱讲咯。咁呢个其实系正方要留嘅地方嚟噶。好，咁啊反方咧个问题啦。其实反方我觉得今日比较大嘅问题就喺嗰个诠释个解释上面嗰样嘢系做得唔够好。嗱，我首先要赞一赞你哋嗰边咧，其实你哋几个辩员咧都系好一致啦，即系啲论点几一致，即系我听得落去其实冇乜点样矛盾嘅。咁呢个都几好吓，即系我觉得佢哋都打得几好。咁但系个问题系咧。就是我覺得在一些解釋上呢其實你講得不夠好，同埋你有陣時咧用例啊或者用詞啊，其實唔夠清晰啊，以至咧有陣時我會有啲奇怪覺得嗱，即係我舉幾個例子啦，譬如話我諗有一個例子係講我睇下先，係啦，你講城中名人啊嘛，你話佢哋沈輝佢哋城中名人。咁城中名人點解佢哋就可以流長流化咧？可以染金毛咧？即係社會賢達，我哋話社會賢達，佢哋唔係學生，社會賢達點解可以染金毛？即係點解又唔係市民對佢哋有期望咧？係嘛？即係呢樣嘢，我覺得你咁樣講就有啲奇怪咯。即係俾我感覺上，係嘛？我就會翻去轉頭問：咦，咁社會賢達都係社會好高期望嘅喎，係咪啊？啊！咁啊，即系唔知特首可唔可以染头发咧？咁样系嘛？即系咁样 ，OK？ 即系呢啲，我觉得因为社会都系阿特首嘅社会形态啊嘛，系咪先？系啊，咁即系我就会谂呢啲问题啦。好啦，咁啊，跟住你又抛嗰啲，譬如话警察啊，或者系航空公司嗱，我讲真句，对面系要尝试系去化解呢啲 point， 但你嗰边咧，其实都要去多作解释嘅。即系你例如话，即系你讲。警隊嗰啲其實應該早少少喺你列舉啲例子出嚟嘅時候，你就解釋翻就係、是、其實有一啲嘅崗位其實社會上面對佢哋有特別嘅要求，而呢樣嘢係其實係正常同埋應該即係啱。即係其他啲人佢出嚟社會，你譬如你大學咁樣，大學你可以點樣剪頭髮得，但係中學嘅時候你其實就係一個中學呢個機構嘅一啲特點，令到佢係要對啲學生嘅頭髮係有規限。咁你呢個要解釋多少少咯，即係我就聽唔到呢啲好多嘅解釋，就點解你學校係有必要一定要啲學生係即係特定嘅髮型咧，或者佢髮型要係即係你話用咗佢長頭髮啦，咁佢扎頭髮點解就可以咧？咁樣男仔扎頭髮係嘛？好咁你，所以你即係、就是、你要多少少去解釋翻咯嚇。咁另外一樣嘢就係、是我都覺得其實即係反方嚟講咧。今日嚟講係去喺一啲位上面咧，你哋嗰個嘅説明咧，其實我覺得係即係冇發揮得最好。其實你可以發揮得更好，你可以講得多少少，但係我覺得即係你有啲嘥嚟嘅，冇點樣去講。其實你哋好嘅地方就係你講拋出個論點就話咧，其實社會大眾咧嗰個睇法其實係同合唔合時嘅有關係嘅。咁呢、這個。貫穿你全場係去講啦，咁但係你就冇去嘗試解釋翻一樣嘢，就係話即係點解嗰個社會大眾嗰個諗法有陣時咧，其實係一啲啱嘅講法嚟。嗱，因為其實你雖然咧，即係你反方，但係你其實要解釋翻點解係合，即係你要解釋翻點解嗰啲嘅大眾嘅諗法係啱嘅。嗱，如果唔係就好容易俾正方話你就循環論證啦，因為你嗱係有好多人都同意呢樣嘢，所以佢咪合理咯。即係會俾隔離咁樣講你，咁你反而調翻轉頭要解釋佢點解社會大眾嗰啲諗法其實啱。咁呢個其實我覺得你嘅解釋係唔夠多。即係你例如話，你有講過係有講過法官莊重，但係去到好後場先提呢樣嘢。其實去到好後場先講呢樣嘢。咁呢個我覺得係好可惜咯。前場嗰陣時你其實冇乜點去講呢啲嘢咯。即係點解嗰啲警隊或者嗰啲航空公司規限啲人就係有佢個？是一係要有一樣嘢，又或者其實更加直接，就學校點解一定要啲學生咁樣嚇？你哋有提過一樣嘢，就話你驚啲學生可能係中太過放好多專注力落去，即係打扮度就讀書嗰度會差咗。
咁但係呢度你就要解釋多少少啦，因為其實隔離都有講過台灣嘅例子。咁點解即係讀書嗰樣嘢係會同呢樣嘢會有一個好直接嘅聯繫咧？咁呢個我就覺得其實你哋可以解釋多少少咯，同埋回應多少少對面講嘅嘢。係啊，咁會用，如果唔係你就好似真係循環論證啦，即、就、係、是、人多或者有啲人係咁諗，所以你就呢個就合理啦。咁其實我覺得係唔夠咯，嗰、那個喺嗰個嘅論證層面係唔夠咯呢樣嘢。好，咁即係 no matter what 呢場比賽都係場精彩比賽咯。我覺得其實雙方咧喺嗰個風度啊嚇嗰、那個嘅結構上面啊都係做得好好啊，即係唯獨是咧係可能喺一啲好深層嘅邏輯上面咧，或者喺個解釋上咧係有啲問題喺度，咁就可能呢度就會分出勝負咯嚇。好，咁我意見就到呢度。感谢评判宝贵的意见。咁接住落嚟，我哋会邀请张欣同小姐为今场嘅比赛做一啲评语。唔该晒。咁头先评判都讲咗好多嘢啦，咁我可能额外再补充少少啦，尽量就唔重复太多相近嘅评语啦。咁我咧就首先我會想由可能今日比賽的標準開始講的，因為剛剛評判都有講到，其實由其實標準呢，其實雙方的標準都挺不同的，對，尤其是對於合時宜的這個的看法，究竟怎樣才是合時宜呢？但是呢正方呢其實比較後場，例如我好像比較在二副的環節才會聽到是嚟去tackle 呢個問題。其實標準咧，如果你唔一早去講咧，你就會變咗嗰個戰場咧會有啲混淆嘅。咁所以你去到後場無啦啦就同我哋講翻啊，唔係喎，其實雙方本身今日講緊嘅嘢已經唔同噶啦喎，本身對於合時宜嘅標準已經會有分別喎。咁其實我會覺得比較遲問咯，尤其是你前面其實有好多機會俾你問啊，你會有系咯，主辩之后嘅问问题环节啦，或者系一副嘅环节，其实你应该系越早清理咗，或者越早去画出你想讲嘅战场，解决咗呢个标准嘅定义有分歧嘅问题会比较好嘅。咁跟住咧，咁但系我觉得，系啦，虽然比较迟去讲啦，咁但系我觉得最重要就系睇下双方点样回应对方嘅标准啦。咁但系我今日就会主要会喺正方比较听得多嘅，因为咧就算正方佢冇早啲佢表达双方嘅标准分出嚟啊，其实反方都系冇嘅，咁所以咧就变咗系大家都冇，咁呢个位就唔会存在系可能哪一個站方會扣分咁樣啦，我自己覺得。咁但係正方就會係可能佢先去提出呢個定義分歧嘅位啦，咁然後就提出咗咧反方講嘅係講緊個社會主流意見接唔接受到，然後正方講緊嘅咧係個學校背後嘅理念。咁其實我覺得兩個都啱嘅，其實兩個合時宜嘅標準或者個定義啦，其實都啱嘅。咁所以咧就要睇你點樣去回應啦。咁但系我今日比较听得多咧，就系正方去回应，就算社会主流接受得到，都唔代表佢做紧嗰样嘢系啱，做紧嗰样嘢合时宜，做紧嗰样嘢系符合紧个学校要教同学明辨是非、洞悉社会错误价值观嘅嗰个背后理念。呢个系我觉得比较听得清楚啲嘅。咁但系对于反方点样去回应正方所讲？合時宜是等於學校背後理念呢，我覺得這個位置不是很清楚，也是去到很後場，好像去到第二輪的台下答問 台下發問的環節，正方問第二條問題的時候，反方才答了一句，就是說你本身的教育社會教育的理念都是源自於社會的主流意見。但是我覺得這個是一種回應來的，但我覺得這個不是一個好的回應，因為一來你只是說了這句，然後你就沒有了，你前後都沒有任何的 elaboration 的，然後
你最后都是加上一句你每一个辩论都会有的，就是、哦、如果你见到每一个人都是染着金毛啊、大波浪头啊，那是不是对学校是好呢？这样。所以我就会觉得这个回应是不是一个有效的回应啦，并且是你不是质疑他、那个标准，你不是质疑合时宜等于教育理念符合符不符合现代教育理念的那个标准，你纯粹是说、他不应该去反对社会主流意见。所以他的后面呢也都没有太多的 follow up 啦，并是正结的时候可能讲，是啦，然后是啦，反方在后面不能说的，咁所以啦，会是正方处理这个评论的时候处理得比较好啦，同埋划分那个分歧的时候都比较清楚。咁之后我就会再讲一下一啲关于，是啦，关于可能双方在度表达自己的一些可能反驳啦，或者表达自己论点的时候的一些问题。其实今天呢我觉得双方的主辩都做得不错的，但是今天在、那个论证的时候呢，我就会觉得反而正方呢我会听到一些例子啦，例如你会有台湾啦、会有是啦，有台湾啦，有些大律师啦，有沈旭辉啦，咁有颇多嘅例子去讲话现时个社会系没有用造型去定型一啲人嘅。咁其实我觉得咧，你去到后面咧，如果你前面嗰、那个前面自己 set 嘅系啦，前场系咁样讲嘅时候，你后场就唔需要去反对，就算社会主流意见乜乜乜咁样啦。即就算社會主流意見是覺得是跟你覺得明辨是非那件事有不同，然後我們都不應該跟社會主流意見的，因為呢、學校要做的事是要教同學明辨是非，因為你本身你在前面主辯我聽到你講的事就是現時的社會價值都還是覺得已經是覺得那個的、造型是不會標籤到人嘛，所以才會得出你講的那些例子，大律師啊、沈玉輝啊，甚至乎是一些、後面你會有講的香港兆基創業書院、啊、所以如果你是有手頭上是有例子，足夠例子、足夠資料去跟你講話，現在的社會主流意見是不會被造型標籤到學生，然後同時你會聽到可能反方這一方面的例子不是太多的時候，我覺得不怕去認的。那是啦，那但是就覺得你 這樣認了他可能會對你之後沒那麼混淆。不過是啦，如果你是覺得不應該認的都沒問題的。咁反而如果你由頭到尾都是覺得社會主流意見是不重要的話，那你出嗰啲大律師啊、沈旭輝啊，現時嘅一啲社會狀況嘅例子咧，我就會反而覺得對你 establish 你條主線就未必有咁大嘅作用啦。咁然後咧就可能講一講反方啦。其實咧，我係一開頭聽反方嘅論點嘅時候，都覺得係都幾合理嘅，即係一開頭同我講話啊，我哋係要睇違唔違背社會價值等等。咁但係咧，去到但是整場我就不是聽到有很多的例子啦，我認同其實是會難去找一些關於、即你很難找到一個社會上真的會有人跟你說你什麼類型的髮型是不回得學啊這樣的，但是我覺得可以舉多一些的設例，或者是令到你或者你自己對自己的標準可以寬鬆一些，即例如你是你現在是說因為染頭髮、電頭髮都是不行的，要儀容統一些的，或者同學盲目追求、潮流的，但是我自己是會覺得你可以講多一些，是你可以將你那個髮音呢可以調整的嘛，那你不需要講到那麼死板電染都不行，你可以講到是就算髮型整潔，因為我們台下發問的環節呢，我會聽到你會第二條台下發問啦，你會是講說、不知道哪個同學的是啦，那個同學的學校的處理手法就是讓他可以留長頭髮，但是要整潔。其實那個髮音你是想說，他最後都會限制他是需要整潔的嘛。即是我覺得你可以將他
定寬鬆一點，即例如是可以電鹽的，但是你一定要保持你髮型整潔，咁其實都係符合緊你自己話，對儀容有規限嘅嗰一個定義啦。咁所以就後場你就可能冇打得咁辛苦嘅，即對面同你講話，染咗頭髮係咪就係壞學生咁樣，就會係啦。你唔需要做，即而家好似自己 set 落嚟嘅標準，掹死自己咁樣啦。咁所以我就覺得你可以寬鬆少少啦。當你第二個論點係講緊你可以調整、可以修訂嘅時候，咁你第一個論點需要性嘅時候，你就唔需要講到係而家現行實施嘅法咁嘅需要性咯。你可以自己調整一個你覺得啱講嘅舒服去 elaborate 嘅法咁去講咯。係啦，咁咧。系啦，啱啱讲到资料 support 嗰样嘢啦，你我觉得实例咧，你系难啲去讲嘅，咁但系你依然会系揾到，例如系之前就系啱啱正方讲嘅个例子咧，嗰个同学嗰个男同学去评机会要求话要性别平等嗰样嘢，其实你会见到好多嘅评论都系话。其實男仔留長頭髮都 OK 啊，只要佢乾淨咪得咯，整潔咪得咯咁樣。咁其實好多嘅主流意見都係同你講緊，佢係需要整潔咯。咁所以我覺得，如果你能夠揾多啲嘅評論，或者係揾多啲個社會係點樣去睇唔同嘅發言，其實咁樣會對你比較有利啦。因為去到後場，其實唔止你主編稿係需要呢一啲嘅例子去 support 嘅，甚至乎你去到後面咧。你只會不停咁樣重複，哦，你面前有兩個學生，一個咧就點點點，一個就儀容整潔，咁你會覺得邊個好啲啊？咁樣，我諗我聽過呢個大約兩三次左右啦。咁我第一次聽，我覺得係 OK 嘅，咁即係我會明白到你想 visualize 嗰個情況係點樣啦。咁但係去到後期咧，你就唔應該不停重複呢一個情況噶啦，因為咧你可以試下用其他，即係例如其他場合，例如你會講緊可能喺辯論場上面，例如今日打比賽，究竟你會覺得儀容整潔就好曬啲頭髮，咁樣係一個好啲嘅表達，好啲嘅形象。好啲俾印象啊，定系可能佢头都唔梳嘅，成头乱糟糟，好似流浪汉咁样。咁系啦，我觉得你用唔同嘅表达手法，或者你套用落唔同嘅场合咧，会我哋就咁同我讲话，我面前有两位学生咁样。咁系啦，咁咧，咁我讲就继续讲多少少，我觉得。關於可能反翻資料運用上面嘅嘢啦，咁例如會喺一副嗰度聽到咧，就係話哦，係啦，一個染唔知咩金毛啊，一個大波浪卷啊，一個綠色啊，咁毫無紀律咁爭豔鬥麗咁樣啦，我會覺得你呢啲太過口號式嘅講法，你不停就同我講話我有唔同類型嘅髮型咯，咁但係當由正方嘅時候，由一副開始問你。有啲咩問題啦？咁你係即係不停講爭豔鬥麗，啲人會爭豔鬥麗。咁你會唔會有一啲例子真係講緊咧？又或者係咪真係有啲實況係佢啲同學會咁樣做咧？如果唔係，成件事就好似係你自己自圓其説咁樣啦。咁就係啦，我講完出嚟，然後即係開完條主線出嚟，但係你冇例子去 support， 然後最後個 conclusion 就係你落翻。就係確保翻你啱啱講完嗰樣嘢啦，咁所以成件事就係對我嚟講係冇咁大說服力嘅。咁同埋會有啲嘅説法咧，我會覺得比較奇怪嘅，例如係你會話，哦，如果係如果香港兆基創業書院嗰個政策真係咁好嘅時候，點解唔係全港都跟咧？咁係啦，其實咧呢個説法咧，我係明大約你想講咩嘅。即如果我要去估啦，我會估下你係想講緊而家大部分學校都係有法禁，咁所以大部分嘅人咧都係認為法禁係有佢存在嘅必要性嘅，咁所以咧個社會主流嘅價值觀就係覺得需要呢一個嘅法禁，咁所以就係符合咗你嘅標準啦。咁但係我覺得你 skip 咗好多 step， 你就咁同我講話，因為好多學校做緊，咁所以呢件事就合時宜咧，就係一個係咯 ，skip 咗好多 step 啦，咁
我是没办法给到分你的，因为中间很多步骤我都是要估出来，并且他后期可能人家去说你是循环论证的时候，我都是听不到你们又再 further 去 elaborate 这个位置的。所以我觉得可能之后你们再有需要去落这些这样的 conclusion 或者去表达这些的时候，你要留意多少少你中间会不会 skip 了一些 step。可能是你们自己 prep 了很久，所以你们会即大家围内会很明白自己想表达什么，但是你要明白就是可能在场的评判或者是你的对面都是大家一次听你去这样去论述一件事的时候，你要比较小心留意你当中的论证过程，还有每一个 step 是要讲得清楚一点的。咁跟住咧就系系啦，咁然后另外一个说法就系讲紧咧就话，系咪因为同性恋婚姻唔合法，咁所以咧法律就要解除啦？咁我大约明白你想讲嗰样嘢咧，就系系咪部分一个法律嘅部分系需要被修订，咁所以咧成个法律就要去解除。咁我大约系明白呢个问题嘅。咁但系咧，我会觉得你有少少可能会同你本身讲主流意见嗰个问题会有机会会努力，因为同性恋婚姻呢样嘢咧，本身可能系同紧主流意见嗰样嘢系唔系咁夹咯。我会话，因为未去到所有人都会同意同性恋婚姻要合法嘅。咁但系我即我自己都系认同要有同性恋婚姻啦。咁我认同合法系 OK。咁但系如果你要讲到有部分需要修订，然后成系咪成个法律都要解除嘅时候，就可以咧多少少。并且我觉得后期系冇人去 follow up 呢条问题嘅。咁我觉得呢个情况都系啦，你后即之后好多比赛你都要留意一下啦。就系你问完一条问题之后，你要咁然后咁，所以我觉得呢个系可以做得更加好啦。咁并且系系啦，咁然后咧就可能我都想讲下可能反方第一条嘅台上发问环节啦。咁你会去问佢咧，系咪你话有方同学最注重就系男仔唔可以留长头发，咁系咪就唔可以修订咧？然后普遍有需要有发禁嘅时候，咁点解乜嘢都唔可以做？咁其實我覺得你呢個位其實咪就係對面今日嘅第二個論點咯，所以其實盡量咧問問題嘅時候就唔好問啲咁大路嘅嘢，即係你會俾到好多空間對面去答啦。咁變咗對面好似係求其喺佢個主辯稿嘅第二個論點去揾一條揾一個句子去答你，咁其實就已經搞掂咗你個問題。咁所以呢個可能之後要留意翻，可能再仔細少少，即係例如你所講嘅點解全部髮型都唔可以做，唔係全部髮禁都唔可以做，咁你可能直接啲去講邊一類型嘅髮禁唔可以做，或者係點解今日淨係有方同學講緊嘅男仔唔可以留長頭髮，然後又普遍有需要啊，咁點解最後係例如髮型整，即係要限制同學髮型要整潔咁樣都唔得咧？咁樣会好过你就咁讲话，任何发型都乜，任何发禁都唔可以做，因为对面都只会系重复紧一啲佢主编讲过嘅一啲嘅论述啦。咁我就会觉得你可能会浪费咗一啲你可以发挥嘅地方。嗯，咁咧咁好啦，咁我就而家就想啊好，咁我讲剩翻啲钱咧，咁我都再讲多少少翻方啦，即系例如。我覺得今日你哋冇資料 support 呢個問題都幾嚴重嘅，會影響到後場。你講好多嘢咧，我都會係發現你係直接落個 conclusion 嘅。例如係反台下發問反方嘅第一條發問題啦，你會同佢講話髮型咧係就唔影響人品噶啦。咁但係咧就會影響好影響咧學生嘅學業同埋日常。咁校服都唔會影響到人品喎。咁在有方同学眼中，校服是不是都要去禁废除呢？但是我会觉得你前场我听不到你有任何论述去说你的发型，就是
解除法禁會影響到同學的學業啦，或者影響到他的日常啦。咁所以你突然間咁樣去出，但係亦都冇任何嘅 elaboration， 冇任何嘅 support 咧，我就會覺得好對我嚟講有啲突兀啦。雖然呢個唔係你個 Q 位，咁但係你中間有呢個咁樣嘅 conclusion， 我就會覺得你可以係啦。如果你要落呢一個嘅個説法，我會期望你前場會講多少少先至落呢個説法咯。咁跟住咧，會係啦。咁我咁樣再講多少少正方嘅資料嘅嘢啦。咁其實咧，我都幾欣賞今日正方嘅同學咧，有好多嘅例子嘅，例如大律師啦、陳柏輝咁樣。咁我係啦，啱啱有講過啦。咁就可能同你反對要跟社會主流意見嗰樣嘢有少少唔同，未去到衝突嘅，有少少唔同啊。咁係啦，如果你要選擇去反對跟隨社會主流意見的時候，一些關於社會主流的一些例子，其實是可未必真的對你的論述有那麼大的幫助。好，跟住呢，是啦，但是呢今天呢我會聽到你可能講了很多關於台灣和韓國的例子啦。在這一場呢其實是沒問題的，因為反方是沒有質疑到，但我覺得正反雙方今天都可以留意一下呢，去找例子的時候，例如你去找到台灣和南韓，它官方是有講到會解除法禁的，但是在背後其實都會有些問題。因為我自己都有去準備這一場的比賽，都是這一條辯題，我去找的時候我是會即有留意到，就是台灣呢它是有說解除法禁的，但你去仔細看一些學校的校規，它會跟你說我哋唔限制同學嘅髮型，但係咧佢唔可以過長啦，唔可以過短啦，唔可以燙啦，唔可以染啦。咁所以你會見到佢所謂嘅解除髮型，未必係真係你想象中嗰種完全冇任何嘅髮型限制。咁所以你可能日後要再去揾一啲資料嘅時候咧，就需要太過唔係，就可能再 deep 少少啦。咁可能不要只是看到官方这样说，就直接立了它放下去你的可能 info doc 这样就完了。那你最好呢就是找到究竟个事实是不是这样，或者个社会状况对它的回应是怎样。因为呢台湾即是找那几间比较都几是著名的高中，我不太记得它 exactly 那个名字是什么，就是那些。是但是係啦，嗰幾間高中佢哋係話自己已經解除咗髮型，但係其實佢實際上對於同學嘅髮型自由咧，有都幾多條件下嘅。咁然後對於南韓嗰個資料咧，今日正方嘅論述上面咧，咁就係冇問題嘅。咁但係反方可以運用多少少就係咧，南韓喺實即係首爾啦，首爾喺實施佢嗰個嘅法禁的時候，其實是有好像九成的家長是不同意的。咁所以如果反方是想打社會主流意見的時候咧，有機會呢個是可以幫你做一個 counter argument 啦。咁但係係啦，今日反方你冇用到。咁如果我覺得可能如果揾到或者 prep 到嘅話咧，即場可以講到，我會覺得係一個幾有力去 support 到你自己的一個例子嚟嘅，尤其是可能今場的例子不是太多的時候，呢一啲嘅數字可能對你是特別重要的。咁咧，咁大約就係咁多先啦。咁如果之後再有個別评论的时候，可能之后的环节我会再讲。那今天其实双方都发挥得不错，继续加油。唔该晒评判宝贵的意见。那接下来我们会邀请潘宣欣小姐去为今场的比赛做一些评语。唔该晒。好，咁头先两位评判都讲咗好多同好仔细啦，咁我可能就简短咁样讲一讲我自己可能听嘅时候最大嘅疑问。咁主要系稿件上啦，大家嘅例子上，咁其实头先两位评判都有提到啦，就大家嘅例子上咧，同自己嘅演绎出嚟嘅嘢咧，可能未必系一致嘅。例如系正方讲咗好多讲话，唔同即系一啲比较出名嘅人啦，都有染金毛喎，咁
他们是不是又是就是被人觉得他们不好呢这样。那反方又提到一些职业上的事，但是这个位置呢我觉得双方都要很小心的。因为呢今天正方原来的立场是觉得社会的共识是不重要的嘛，就是他觉得只要背后的价值重要就可以的话呢，那你在演绎你们的例子的时候呢就可能你们的讲法不应该是这样。如果不是被我们的评判听到呢，可能第一下反应就是你们都是讲的共识。那反方都是一样的，反方你讲这些职业的时候呢，那其实是没有交代到，就是无论正方还是反方都好，其实两方都是没有交代到到底你们这些例子呢为什么跟中学生可以是一样呢。因为其实中学即大家我觉得今场里面可能反方会比较着重在中学生的角色入面，但是其实讨论得都不够深入。就是为什么到底今天可能社会上你可能见到很多大学生会染金毛的，可能会染到五颜六色地上学的，那可能有些、老师都会染啡色头发的等等等等。但是为什么这些情况底下他们又 OK 的，但是中学生又不可以或者可以呢？我又觉得其实今天的讨论入面是比较少听到这件事啦。那同埋呢大家在社会共识这件事上面其实可以细分一下。因为就是当中学生这个角色跟其他人都不一样的时候呢，即无论正方还是反方都好，可能不需要一句讲话哦，因为社会大众觉得他们没问题，或者社会大众有没有觉得他有问题呢，这件事就直接概括所有人的共识。甚至乎你可以分回不同的年龄层，即是可能我、哦、可能对于社会大众来讲呢，大学生染这个头是没问题的，因为刚刚出来社会什么都试下有什么所谓呢，这样。那可能去到职业上你可能真的传授知识的时候呢，可能对于老师这些职业呢就会更加多限制，因为你是一个榜样来的，那就不想你可能即染到五颜六色这样。那可能对于不同的职位或者不同时间的，即是不同年纪的人呢，他们对于染发、啊、或者是发禁这件事都会有不同的 standard 或者是认知的时候，其实大家都可以在自己演绎上可能细化一下，不需要直接说全香港的人都是认同或者不认同。因为刚才的处境呢，即可能在比较前场的位置，即是正方还没说得很清楚原来他们不看公式的情况底下呢，其实我就很大的疑问，就是那为什么即一方面正方又跟我们说、哦、大家没问题的，他染金毛没人质疑的，反方又说大家都还是要求他们一定要有发禁、哦、但是当对双方都在说相反的事情，其实你们又一来没有民调，二来又没有一些是非常有说服力的、可能研究、啊、或者学者所说，那就变相是正方就说正方的，反方说反方，就没办法可以说服，没有任何一方可以说服到评判的时候呢，其实听感上就即都不知道应该要信哪个。所以在这样的情况下，大家可能分回到底哪一批人觉得是哪些情况下可接受或者不可接受呢，就会比较容易一点。那我觉得全场来讲，可能就是资料上的运用、例子上的演绎方法，可能是比较上大家可以再斟酌一下。那我觉得其他评判都已经讲了很多，那我就不多补充了。那我的分享就到呢度啦，咁样咁辛苦晒咁多位同学，大家都有一个好嘅表现，咁大家都希望可以继续进步咁样啦。感谢评判宝贵嘅意见。咁喺公布赛果之前咧，首先为大家公布本场比赛最佳辩论员嘅奖项。咁今日咧嘅最佳辩论员系正方一副梁卓明同学，恭喜晒。咁现在为大家宣布赛果。今日的辩题是现今香港中学对学生实施法禁不合时宜，由正方圣马可中学对反方协恩中学，正方得票为3票，反方得票为0票，赛果为3-0，由正方胜出，恭喜晒。